표현하시면서 어두운 부분을 찾아가시고 다 그리고 나서 안에 맵은 약간 어두워질 때 안에 불빛이 보이죠? 불빛이 있고 그 다음에 계단도 불빛이 좀 반사가 되면서 어두워지고 불빛이 좀 하나씩 좀 나오고 그 다음에 계단 밑에 꺾어진 데는 조금 더 어둡고 똑같은 타입이라도 어두운 부분을 조금씩 체크를 해주시면 그림이 깊이감이 좀 생기죠. 그러니까 원본법 우리 조금 배웠잖아요. 근데 원본법을 계속 하면은 너무 지루할 것 같아서 그림을 그리면서 설명하려고 했는데 잘 되고 있는 것 같아요. 그래서 열심히 해주시면 좋겠고 여기 오늘 회장님이 이거 사진을 너무나 어려운 걸 해서 그러니까 잘못 올렸다 했는데 너무 잘 소시점이 너무너무 많아요. 네, 이런 거는 나중에 좀 1년 있다가 1년 있다가